반갑습니다. 윌스입니다. 팝음악으로 배우는 영어 표현. 자, 이번 시간은 시리 투 시리의 The Road Ahead란 곡 알아보도록 하겠습니다. 1번부터 10번까지 자, 10개 노랫말 준비했고요. 한 문장 한 문장 살펴보도록 하겠습니다. Number 1. The road ahead is empty. 앞에 놓인 텅빈 길. Number 2. It's paved with miles of the unknown. 그 길이 저 멀리 알수 없는 곳까지 포장되어 있습니다. Number 3. Whatever seems to be your destination. 당신의 행선지가 어떻게 보이든 간에. Number 4. Take life the way it comes. 삶이 다가오는 방식대로 인생을 받아들이세요. Number 5. Take life the way it is. 삶이 놓여진 그대로 인생을 받아들이세요. Number 6. Horizon in the distance. 저 멀리 펼쳐진 지평선. Number 7. So close and yet so far away. 굉장히 가까이 느껴지지만, 그러나 굉장히 멀리 떨어져 있습니다. Number 8. You shouldn't be surprised when on arrival. 당신이 설사 도착하더라도 놀라진 마세요. Number 9. The dream has flown away. 당신이 꿈꾸던 그 꿈은 날아가 버리고, number 10, and fear is not here to stay. 자, 그리고 두려움 마저 생소하게 느껴질 겁니다. 자, 이런 노래입니다. 그리고, 자, 이 노래 핵심은 4번하고 5번입니다. 자, 우선은, the way 다음에, 자, 끊어주시고요. 그 부분에 관계사가 생략됐습니다. The way it comes. 삶이 다가오는 방식. 자, 그리고 7번으로 가면, 자, 예시, 그러나 뜻입니다. 예시, 그러나, 그리고 두 번째 반대죠? 자, so close, 굉장히 가까워 보이지만, so far away, 굉장히 멀리 떨어졌다. 그리고 10번에, 자, here to stay, 자, 이 부분은 관용적인 표현입니다. 자, 삶의 일부처럼 당연하게 받아들이다, 그 뜻입니다. 1번부터 10번까지 10개 노랫말 알아봤고요. 그리고 몇 가지 표현들 같이 살펴봤습니다.